ޔޫޓިއުބް ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އެހުންތެރިންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފަޖުރު ތަރި މި ސިލްސިލާއަކީ މިއީ ކީރިތި ޤުރުއާނުގަ ނަންގަނެވިފައިވާ 25 ރަސޫލު ބޭކަލުންގެ ރިސާލަތްތަކާ އަދި ކީރިތި ޤުރުއާނާ މާތް ރަސޫލާގެ ސުންނަތުން ސާބިތުވެފައިވާ އެކިއެކި ކަންކަމާ އަދި ކީރިތި ޤުރުއާނުގަ އައިސްފައިވާ ޢިބްރަތްތެރި ވާހަކަތަކާ މެދު ބަލާލާ، އެ ކަންކަމުން ލިބެންޖެހޭ ފިލާވަޅުތަކާ މެދު ވިސްނުމުގެ ފުރުޞަތު ތަނަވަސްކޮށްދިނުމުގެ މަޤްޞަދުގަ ތައްޔާރުކުރާ ސިލްސިލާއެއް. މި ޕްރޮގްރާމް ފަށާނީ މި ސިލްސިލާގެ ކުރީގެ ޕްރޮގްރާމް ނިންމާލިއިރު ވާހަކަ ގޮސް އޮތް ހިސާބުން. އަޅުގަނޑު ތި ހިސާބުން ހިތަށް އަރާ އެއްޗެއް އިނގޭތޯ؟ މި ތި ނޫޙުގެފާނު ދަޢުވަތު 950 އަހަރު ދެއްވިއިރު، އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމޭ ނުވަތަ ވަރަށް އަޑުއަހާލާ ހިތްވޭ ކިތައް ބޭކަލުންތޯ އެކަލޭގެފާނަށް އީމާންވީ؟ ނުވަތަ ކިތައް މީހުންތޯ އެކަލޭގެފާނަށް އީމާންވީ، އެކަލޭގެފާނު ދަޢުވަތު ޤަބޫލު ކުރީ؟ މުސާން. އަދި އެކަލޭފާނަށް މި އީމާންވި މީހުންގެ އަދަދާމެދު މި އިޚްތިލާފެއް އެބަހުރި. ބައެއް ބޭކަލުން ވިދާޅުވަނީ 80 މީހުން ކަމަށް. އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ 72 މީހުން ކަމަށް. އަދި އަނެއްބަޔަކު ބުނޭ އެއީ 20 މީހުނޭ ވެސް. މިއީ އެކަލޭފާނަށް އީމާންވި އަދަދު ކަމަށް ބުނެވޭ. އެކަމަކު އޭގެ އެންމެ ބޮޑު، އެންމެ މުޢުތަބަރު ރިވާޔަތެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ 80 މީހުން ކަމަށް އެކަލޭފާނަށް އީމާންވި. އޭގެ ތެރޭގަ އެކަލޭފާނުގެ އަހުލު ބައިތުން ވެސް ހިމެނޭ. އެހެންނަމަވެސް އޭގެ ތެރެއިން އެކަލޭފާނުގެ އަނބިކަނބަލުން، އެކަލޭފާނު އަނބިކަނބަލުންނާ އަދި ދަރިކަލުން ޔާމް އިސްތިސްނާ ވެގެންވޭ. މިއޮ، އަދި ތި ވާހަކަ ތިހެން ދިޔާމަ، އަޅުގަނޑު ހިތަށް އަރާ އެބަ މީގަ ހާދަ ބޮޑު ފިލާވަޅެއް އަޅުގަނޑުމެންނަށް އެކުލެވިގެން އެބަވޭ. ހެޔޮކަމަކަށް މީހަކު ގޮވާލާ އިރަށް، އެމީހަކަށް ހުރިހާ އެންމެ ނުވަތަ އެތަނެއްގަ ތިބި އެންމެން އިޖާބަ ނުދޭނެ. އެކަމަށްޓަކާ ކެތްތެރިވާންޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނައިން ބުނާ ބަހެއްކަންނޭނގެ، ހެޔޮ ބަހަކީ ވަރަށް ގިނަ ފަހަރަށް މީހުންނަށް ހިތި އެއްޗަކަށް ވެދޭ. އެ ނޫޙު ޢަލައިހިއްސަލާމް 950 އަހަރު، 950 އަހަރެއް އަސްލު ގެނާބެ އެއީ ކިތައް ގަރުނުތޯ އަޅު؟ ނުވަ ގަރުނު ބައި އެހެންތޯ؟ ނުވަ ގަރުނު ބައި މިހާރުގެ ގޮތުން ބަލާއިރު، ނުވަ ގަރުނު ބައިގަ 80 މީހުން، 80 މީހުން، އަހަރަކަށް މީހަކު ވެސް ނެތް. މިފަދަ ހާލުގަ އެކަލޭގެފާނު ދަޢުވަތާގެން ކުރިއަށް ވަޑައިގެންނެވިއޭ. ހަގީގަތުގަ މި ވާހަކަތައް ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ، އަޅުގަނޑުމެންނަށް އެއިން ޢިބްރަތެއް ލިއްބައިދިނުމަށާ ނުވަތަ އަޅުގަނޑުމެން އެއިން ޢިބްރަތެއް ޙާޞިލު ކުރުމަށާ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ދަޢުވަތާގެން ކުރިއަށް ވަޑައިގަންނަވާ އިރު، އެކަލޭގެފާނު ހިތްޕުޅު ހަމަޖައްސަވާ ދެއްވުމަށް. އެހެންވީމަ، ކީރިތި ޤުރުއާނުގަ މި އަންގަވަނީ، ނޫޙުގެފާނުގެ ވާހަކައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޙައްމަދުގެފާނަށް މި އަންގަވަނީ، މުޙައްމަދުގެފާނޭ ކަލޭގެފާނު ވިސްނަވަޑައިގަންނަވާށޭ، ކަލޭގެފާނު މާޔޫސްވެވަޑައި ނުގަންނަވާށޭ. ކަލޭގެފާނު މަދު ދުވަސްކޮޅެކޭ ދީނަށް ގޮވާލެއްވި، ނޫޙުގެފާނު 950 އަހަރު ވަންދެން ދީނަށް ގޮވާލެއްވި. އެހެންނަމަވެސް އެކަލޭގެފާނު ޤައުމުގެ ތެރެއިން މަދު ބަޔަކު މެނުވީ އެކަލޭގެފާނަށް އީމާން ނުވި. އެހެންވީމަ މާޔޫސްވުމެއް ނެތި ކުރިއަށް ވަޑައިގަންނަވާށޭ. ޢަލީ ޝަރީފް. އަނެއްކާ މި ނޫޙުގެފާނުގެ މި ދަޢުވަތުން އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ޢިބްރަތެއް މި. އެކަލޭގެފާނުގެ ދަޢުވަތަށް ތަބާވި މީހުންގެ ތެރޭގަ ގިނައިން މިތިބީ ފަގީރުން ނުވަތަ ގައުމުގަ ތިބި ނިކަމެތިން. އަދި އެހެންވީމަ މީގެން އަދި އަޅުގަނޑުމެން އެބަ ބަލާލަން ޖެހޭ ކޮންމެހެން ދަޢުވަތެއް ނޫނީ ދީނަށް ގޮވާލަމުން ދާއިރުގަ ކޮންމެހެން އެޔަށް ދަޢުވަތެއް ގަބޫލު ކުރާކަށް ނުޖެހޭ އެތަނުގަ ތިބޭ ހުރިހާ މީހުންނެއް. އަދި ފަހަރުގަ ތިމާގެ ދަރިޔަކު ވެސް ހަމަ އޭނާގެ ދީނަށް ނުވަދެ ހިނގާދާނެ، އެ އިސްލާމް ދީނުގެ ދަޢުވަތު ގަބޫލު ނުކޮށް ވެސް ހިނގާދާނެ. އަޅުގަނޑުމެންނަށް އޭގެ ވެސް ނަމޫނާއެއް މިއޮތީ ލިބިފަ. އެ ނޫޙު ޢަލައިހިއްސަލާމުގެ ދަރިކަލުން އެކަލޭގެފާނަކަށް އީމާނެއް ނުވި. އެހެން އީމާން ނުވާ ނުވުމަކީ ކޮންމެހެން ބުނާކަށް ނުޖެހެޔޭ، އެއީ ރަނގަޅު ދަޢުވަތު ނުދެވެނިއްޔެކޭ އެއްވެސް ހާލެއްގަ. އަދި ޢަލީ ތިހެން ހަމަ އެ ވިދާޅުވުމުން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ތީ ވަރަށް ބޮޑު ތެދުފުޅެކޭ. މި އަޅުގަނޑުމެން ބުނާ ބަސް މީހަކު ގަބޫލު ނުކުރުމުން އެއީ ނެތްގޮތަކަށް ނުވަތަ ދެރަ ގޮތަކަށް ވެގެނެއް ނުދޭ. އެ ހަމަ ތިބެދާނެ މަތީ ބަޔަކު، މަތީ ފަންތީގެ ބަޔަކު ހަމަ އެ ބަސް ގަބޫލު ނުކުރާ، ފަގީރު އެ ބަސް ގަބޫލު ކުރޭ. ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ރިސާލަތަށް ބަލާލާ، އިސްލާމީ ރިސާލަތަކަށް ބަލާލާ އިރުގަ ކޮންމެ ނަބިއްޔަކަށް އީމާންވެފަ މި އޮންނަނީ އެންމެ ފުރަތަމަ އެ ޤައުމެއްގަ ތިބޭ ނިކަމެތި. އެހެންވެގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެރީންނަށް، ޤައުމުތަކުގެ ވެރީންނަށް ސިޓީފުޅުތައް ފޮނުވަމުން ގެންދެވި އިރު، މި ހިރަޤަލާ ހަމަޔަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސިޓީއެއް ދިޔުމުން، އެ އެކަލޭގެފާނު ސުވާލު ކުރެއްވި ނޫންތޯ، އެއީ ކޮން ބައެއްހޭ މުޙައްމަދުގެފާނަށް ތަބާވަނީ؟ ދެންނެވުނީ ފަގީރުންނޭ، ނިކަމެތިންނޭ. އެހެންވީމަ ހިރަޤަލް ކީކޭ ވިދާޅުވީ؟ އެހެން ވެއްޖެ އެއީ ރަސޫލެކޭ. ރަސޫލެކޭ. އެއީ އެހެން ވެއްޖެ ރަސޫލެކޭ. އެހެންމަ މިކަހަލަ އަޅުގަނޑުމެންގެ ބަސްތައް ނުވަތަ އަޅުގަނޑުމެން ހައްގު ބަސް ގިނަ ފަހަރަށް ގަބޫލުކުރާނީ އެންމެ ނިކަމެތިން. އެއީ އެ ތެދުކަމުގެ ހަގީގަތެއްކަން ވެސް ނޭނގޭ. މި އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ މިފަދަ ވާޤިޢާތަކަށް ނޫނީ މިފަދަ ޤިއްޞާތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ ހުރިހާ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން ދީނަށް ގޮވާލެއްވިއިރުގަސް އެ ގައުމުތަކުގަ ތިބި ބޮޑެތި މީހުން ވަނީ އެބޭކަލުންނަށް އިންކާރުކޮށްފަ. ހަގީގަތުގަ އެންމެ ފުރަތަމަ އެބޭބޭކަލުންނަށް އީމާންވެ އެބޭކަލުންނަށް ތަބާވަނީ އެ ގައުމުތަކުގަ ތިބި ފަގީރުންނާ ނިކަމެތިން. މިކަމަކީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތާރީޚު ނޫނީ ސީރަތުން ބަލާއިރުވެސް އަޅުގަނޑުމެންނަށް އެނގެން އޮތް ކަމެއް. އެއީ އެކަލޭގެފާނު ދީނަށް ގޮވާލެއްވީމަސް އެންމެ ފުރަތަމަ އެކަލޭގެފާނަށް އީމާންވީ އެ ގައުމުގަ ތިބި ފަގީރުންނާ އަޅުންނާ ނިކަމެތިން. އޭގެ ތެރޭގަ މިސާލަކަށް ބިލާލުލް ޙަބަޝީ، ޞުހައިބު ރޫމީ، ޒައިދު ބުން ޙާރިސާ، ސުމައްޔާ، މިކަހަލަ ހަމަ ދެރަ ނިކަމެތި މީހުން އީމާންވި. ދެން މި މީހުން އީމާން ވާތީ އަބޫ ޖަހުލުމެން ކަހަލަ، އަބޫ ލަހަބުމެން ކަހަލަ މި ބޮޑާކަމާ ކިބުރުވެރިކަމުން ހައްދުފަހަނައަޅާ ތިބި މީހުން އެކަމަށް މަލާމާތްކުރި. ކަލޭގެފާނަށް ތި އީމާން ވާނީ މި ގައުމުގަ އެއްވެސް ބޮޑު ރަނގަޅު މީހެއް ނޫނޭ. ކަލޭގެފާނަށް އީމާން ތިވަނީ މި ގައުމުގަ ތިބި އަޅުންނާ ނިކަމެތިންނާ މިކަހަލަ މީސްމީހުންނާ. އެހެންވީމަ ކަލޭގެފާނު ތީ އަދި ރަނގަޅު މީހެއް ކަމުގަ ވާނަމަ ކަލޭގެފާނު އީމާން ވާންތާއޭ މި ގައުމުގަ ތިބި ބޮޑެތި މީހުން. އެހެންވީމަ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން އަދި މި ޒަމާނުގަ އިސްލާމް ދީނަށް ގޮވާލާއިރުގަސް މި އެކަހަލަ މީހުން މިސާލަކަށް ގައުމުތަކު ތިބޭ އެކަހަލަ ތަންކޮޅު ހަރުދަނާ މީހުން އަދި އީމާން ނޫން މިސާލަކަށް ދީނަށް ނޫޅުނު ކަމުގަވެސް އަޅުގަނޑުމެން އެކަމާ އަދި ދެރަވާކަށް ވެސް ނުޖެހޭ. އަދި އެކަމާ އަދި ހިތާމަ ކުރާކަށް ވެސް ނުޖެހޭ. އެއީ މާތް ﷲ ފޮނުވި ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން އެބޭކަލުންގެ ދަޢުވަތު ދެއްވިއިރުގަސް މިކަން ހިނގާފަ އޮތީ މިގޮތަށް. ދެން އަޅުގަނޑު އަނެއްކާ ތިޔާ އެކުގަ އަޅުގަނޑު ހިތަށް އެބަ އަރައޭ. އެ ކީއްވެގެންތޯއޭ ފަގީރުން އެ ކޮބައިތޯ އޭގެ ސިއްރަކީ؟ މީގެ އަސްލު ޖަވާބުގަ ދެންނެވޭނީ ވިސްނާބަލާށޭ. ޤައުމެއްގަ ތިބޭ އިއްޒަތްތެރިން އެއީ ނުވަތަ ޖަމާޢަތެއްގަ ތިބޭ ވެރިން، އެމީހުންނަކީ އިއްޒަތެއްގަ ތިބޭ ބައެއް، ޤަދަރެއްގަ ތިބޭ ބައެއް. އެނގޭތޯ؟ އެހެންވީމާ، އެމީހުން ބޭނުމެއް ނުވާނެ އެމީހުންގެ ވެރިކަން ދާކަށް، އެމީހުންގެ އިއްޒަތާ އަބުރު ވެއްޓޭކަށް. އެމީހުން ދެކޭ ގޮތުގަ އެހެން މީހަކަށް ނުވަތަ އެހެން ވެރިކަމަކަށް ތަބާވުމުން އެމީހުންގެ އިއްޒަތް ދިޔައީ. އެމީހުންގެ ވެރިކަމެއް ނުހިނގާނެ. އެމީހުންގެ އަމުރުތަކެއް ނުހިނގާނެ. އެހެންވީމަ އެމީހުން ބޭނުން ވަނީ އެކަން ދަމަހައްޓަން. ކޮން ކަމެއް؟ އެމީހުންގެ އިއްޒަތާ ޤަދަރު. އިއްޒަތާ ޤަދަރު. މިހާރު ތިޔަ ކަމާ ބެހޭގޮތުން އަލްއުސްތާޛު މޫސާ އަންވަރު އެއްޗެއް ވިދާޅުވި. އަދި އަޒީ ތިހެން ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އަރާ އަނެއްކާވެސް ޖަމީލް ދެންމެ ވިދާޅުވިހެން އަޅުގަނޑު ކީރިތި ރަސޫލާގެ ސީރަތަށް ކޮންމެސް ވަރަކަށް ބަލާލަމާތޯއޭ އެކަމުގަ. މިހާރު މި ކީރިތި ރަސޫލާ މަދީނާއަށް ހިޖުރަ ވަޑައިގަތުމަށްފަހު އިސްލާމީ ދައުލަތެއްގެ ބިންގާ އެޅުނު އިރު، މަދީނާގަ ތިބި މި ޢަބްދުﷲ ބުނު އުބައްޔުމެން ކަހަލަ މީހުން، އެމީހުންނަކީ އޭރު މަދީނާގެ ބޮޑެތި މީހުން، އެހެން ނޫންތޯ؟ އެހެނަސް އޭނަ މުނާފިޤުންގެ ރައީސަކަށް ވީ ކީއްވެގެން؟ ތި ވިދާޅުވިހެން އެއްކަލަ އޭނަ މަތީ މަގާމެއްގަ ހުރެފަ، ކީރިތި ރަސޫލާ މަދީނާ ވަޑައިގަތީމަ އޭނަގެ މަގާމު ގެއްލިގެން ދާނެތީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އަޒީޒު ވިދާޅުވިހެން މިހާރު މި ތި މުއްސަނދި މި ވާނެތަކީ ގިނަ ފަހަރަށް ދީނުގެ ކަންތައްތަކާ މިކަހަލަ ކަންތައްތަކަށް ތަންކޮޅެއް ވިސްނުންތައް މި ވާކީ ފިޠުރީ ކަންތައްތައް ވިސްނުން ކުޑަވާނެ. އެހެންމަ ފަގީރު ނިކަމެތި ޟަޢީފުން ގިނަ ފަހަރަށް ވާތަކީ އެކަހަލަ ތަންތާނގަ އުޅޭއިރު އެމީހުން އުޅޭނީ މި ސަހަރާތަކުގަ، ފަރުބަދަތަކުގެ ތެރޭގަ، ދޭރިބަރަކަށް ޖަމަލު އެއްޗެހި ގޮވަން. އެހެންމަ ގިނަ ފަހަރަށް އެމީހުން ވިސްނުން ހުންނާނެ އަބަދުވެސް އެކަހަލަ ކަންތައްތަކަށް ހުޅުވިފަ. އަޅުގަނޑަށް ހީވަނީ ރޭގަ އަޅުގަނޑުމެން ދެއްކި ވާހަކައިގަ މި ޝައިޠާނާގެ ބޮޑާކަމާ މެދު މި ދެއްކި ވާހަކަޔާ ތި ހިސާބަށް އާއިރު ވަރަށް ބޮޑަށް ހަމަ ގުޅިފައި މިއޮތީ. އެހެންވީމަ ކޮންމެ ޒަމާނަކަސް އެ ކަމަކީ ވަކި ޒަމާނަކަށް އޮތް ކަމެއް ނޫނޭ، އެހެންނޫންތޯ؟ އެއީ ތިމާގެ އަސްލު ހަނދާން ނެތި އެކަމަށް ބޮޑާ ވެވެނީ، އެހެންނޫންތޯ؟ އުފެދުމަށްވެސް. އެއީ ބޮޑަށް އެ ވާ ގޮތެއް އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ތަންތަނުގަ އަންގަވާފަ އެބައޮވޭ. އަދި ކީރިތި ޤުރުއާނުގަވެސް، މާތް ނަބިއްޔާގެ ސުންނަތުގަވެސް އެތައް ތަނެއްގަ އަންގަވާފަ އެބައޮވޭތަ، ކިބުރުވެރި ނުވުމަށް. ولا تصعر خدك للناس ولا تمش في الأرض مرحا. ލުޤްމާނުގެފާނުގެ ނަސޭހަތުގަ އެކަލޭގެފާނު ދަރިކަލުންނަށް އަންގަވާފަ އެހެން. ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެން މިވަނީ މި ބޮޑާކަމާ ކިބުރުވެރިކަމާ އެކު ދަރިފުޅާއޭ ބިންމަތީގަ ނުހިނގާށޭ، ނޫޅޭށޭ. ކޯތާފަތް އަނބުރާލާފަ ނުދާށޭ. ނުދާށޭ. ހަމަ އެހެންވީމަ ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ އެބައޮވޭ، إن أكرمكم عند الله أتقاكم. ކަލޭމެންގެ ތެރެއިން މުއްސަނދި މީހާ ނުވަތަ ކަލޭމެންގެ ތެރެއިން ޞިއްޙަތު ރަނގަޅު މީހާ ނުވަތަ ކަލޭމެންގެ ތެރެއިން މުއްސަނދި މީހާ، މިއެއް ނޫނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޢިއްޒަތްތެރިޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަދަރުވެރިޔަކީ. ޤަދަރުވެރިޔަކީ ﷲ އަށް ބިރުވެތިވާ އަޅެއް. އަދި ކީރިތި ރަސޫލާގެ ޙަދީޘްގައި އޮތް، المؤمن القوي خير وأحب إلى الله تعالى من المؤمن الضعيف وفي كل خير. ހެޔޮކަންތައްތަކުގެ. ދެން އަޅުގަނޑުމެން ނޫޙުގެފާނުގެ ޙަޔާތްޕުޅަށް އަނެއްކާވެސް ބަލާލާއިރު، އަޅުގަނޑުމެން ނޫޙުގެފާނު 950 އަހަރު ދީނަށް ގޮވާލެއްވުމަތީ ހުންނެވި އިރު، ހުންނެވުމަށްފަހު އެކަލޭފާނު ގައުމުގެ މީހުންނާ މެދު މާޔޫސީ ވެވަޑައިގަތީ. އެމީހުންގެ ތެރެއިން ދެން އިތުރަށް ބަޔަކު އީމާން ނުވާނެކަން އެކަލޭފާނު އެނގިވަޑައިގަތީ. ދެން އެކަލޭފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދުޢާ ކުރައްވަނީ އެމީހުން ހަލާކު ކުރެއްވުމަށް. رب لا تذر على الأرض من الكافرين ديارا إنك إن تذرهم يضلوا عبادك ولا يلدوا إلا فاجرا كفارا. ދެން މާތް ﷲ ގެ އަމުރުފުޅަށް އެކަލޭފާނު ނާކޮޅު ބަންނަވަނީ. އެކަލޭފާނު ނާކޮޅު ބަންނަވާތަން ފެނުނީމަ އެމީހުން އަނެއްކާވެސް އެކަލޭފާނު އިތުރަށް މަލާމާތް ކުރަން ފެއްޓި. ނޫޙުގެފާނު ގައުމުގެ މީހުން އެމީހުން ބުނަނީ، ކަލޭފާނު މިހާރު ނަބީކަން ދޫކޮށްލައްވާ ނުވަތަ ދީނަށް ގޮވާލެއްވުން ދޫކޮށްލައްވާ މިހާރު ވަޑާންކުރުމަށް މަސައްކަތް ފެއްޓެވީތޯއޭ؟ އަނެއްކާ ތި ދޯނި ތީ ކޮންތާކު ދުއްވަން ކަލޭފާނު ބަންނަވާ އެއްޗެއްތޯއޭ؟ މި ސަހަރާ ތެރޭ. މި ސަހަރާ ތެރޭ އަނެއްކާ މިތާ މި ކަނޑާ މި ދޭތެރޭ ނުލާހި ދުރުމިން އެބައޮތޭ، ކޮންތާކުތޯއޭ ކަލޭފާނު ތި ދުއްވާނީ؟ ނައު ދުއްވާނީ ދެއްތޯ؟ ދެން އެކަލޭގެފާނު ވިދާޅުވީ، ތިޔަބައިމީހުން މިއަދު މަލާމާތް ކުރާ ކަމަށް ވަނީ ވިއްޔާ. إن تسخروا منا فإنا نسخر منكم كما تسخرون. އާދެ، ޝައްކެއްވެސް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އައުމުން އެކަލޭގެފާނަށް އެ ފުރުޞަތު ލިބިވަޑައިގެންނެވި. އެމީހުން މިއަދު މަލާމާތް ކުރި ކޮންތާކުހޭ ތި ދޯނި ދުއްވާނީ؟ އަނެއް ދުވަހު އެމީހުންނަށް އެނގިއްޖެ އެ ދޯނި ދުއްވަނީ މިއޮއް ފެންނަ ބޮޑު ތޫފާނުގެ ފެންގަނޑުގަކަން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ބިމުން ފެން އަރުއްވާ މަތިން ވާރޭ ވެހުނު ވާހަކަ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ އޮންނަނީ. ﷲ ވަޙީކުރަނީ، ففتحنا أبواب السماء بماء منهمر وفجرنا الأرض عيونا فالتقى الماء على أمر قد قدر. އާދެ، ޝައްކެއްވެސް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް މުޅި ބިން ކަނޑަކަށް ވެގެން ދިޔައީ. މި ވަރުގަދަ ތޫފާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދަރިފުޅަށް އާދޭސްކޮށް ދެންނެވި، އޭ ދަރިފުޅާއޭ، މި ނަވަށް އަރާށޭ. މިއަދު ތި ތޫފާނު ކަލޭ ސަލާމަތް ކުރައްވާނެ އެއްވެސް ފަރާތެއް ނުވޭ. އޭނަ ވަރަށް ވަރުގަދަ ޖަވާބެއް އޭނަ ދިނީ. އޭނައަކީ ހަގީގަތުގަ ބުނާ ކަމަށް ވަނީ ވިއްޔާ، އަޅުގަނޑުމެންގެ ބަހުން ބުނެވޭނީ ވަރަށް ދަށް ފަންތީގެ މީހެކޭ. އޭނަޔަކަށް ނުވިސްނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އަތުވެއްޖިއްޔާ، އެއިން ސަލާމަތް ކުރެވޭނެ އެއްވެސް މީހަކު ނުވާކަމެއް. އެހެންތާ ވާނީ އޭނަޔަކީ އީމާންވެގެން ހުރި މީހެއް ނޫން. އޭނަ ބޮޑާކަމާ ކިބުރުވެރިކަމާ އެކުގަ ދެންނެވި ބައްޕާއޭ، قال سآوي إلى جبل يعصمني من الماء. ތިމަން ފަރުބަދަޔަކަށް އަރާ ސަލާމަތްވެދާނެ. އެހެންނަމަވެސް އެ ތޫފާނު އާއިރު ކިހިނެއް ވެގެން މި ދިޔައީ؟ އެ ފަރުބަދަ ވެސް އިސްކޮޅު ނުކާގެން އުޅެން ޖެހުނީ. އަދި ތީގެ ކުރިއަށް ދެން ދިއުމުގެ ކުރީގަ އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ ޕޮއިންޓުތަކެއް އެބައޮތޭ އިނގޭތޯ. މިހާރު ވެސް މިފަދަ ތޫފާންތަކާ، މިފަދަ ކޯފާތައް ފޮނުވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަވެރިކަން އިނގޭތޯ. އަޅުގަނޑުމެން މިކަހަލަ ކަންތައްތައް ހަނދާން ބަހައްޓަން ޖެހޭ. ހަމައެކަނި މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ އަންގަވާފަ މިއޮތީ ނޫޙުގެފާނުގެ ދުވަސްވަރުގަ އެކަނި ހިނގި ކަންތައްތަކެއް ނޫނޭ އިނގޭތޯ. މި ކީރިތި ޤުރުއާނުގެ މިފަދަ ކިތަންމެ މުޢުޖިޒާތްތަކަކާ، ކިތަންމެ ކޯފާތަކަކާ، ތޫފާންތަކެއް އައި ވާހަކަ ޤުރުއާނުގަ އެބަ އިނގޭތޯ. ހަގީގަތުގަ މި ވާހަކަ މި އަޅުގަނޑުމެން އެންމެން ވެސް މިއިން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ ވާހަކަތައް އިނގޭތޯ. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަވެރިކަން ވަނީ ހަމައެކަނި ވަކި ޒަމާނަކަށް ވަކި ތަނަކަށް ނޫނޭ. މުޅި ދުނިޔެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ވަގުތަކަށް އެންމެ ކުޑަކުޑަ ހިނދުކޮޅަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުކުޅެދިގެންވާ ވަގުތެއް ނުދޭ އިނގޭތޯ. މިއިން ކޮންމެ ކަމަކީ ވެސް އަޅުގަނޑުމެން ކޮންމެ ވަގުތެއްގަ ވެސް ވިސްނާގެން މިކަހަލަ ކަންތައްތަކުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރަން ޖެހޭ ކަންތައްތައް އިނގޭތޯ. ކޮންމެ ތަނެއްގަ މިހާރު ނޫޙުގެފާނުގެ ޒަމާނުގަ ހަމައެކަނި އެކަލޭގެފާނު ދަޢުވަތަށް އީމާން ނުވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާ އެ ވާހަކަ މި އޮންނަނީ. ހަމަ އެގޮތަށް އެ ގައުމުތަކުގެ ތެރޭގަ ނުބައި ކަންތައްތަކާ އެ ފަސާދަޔާ ވިޔާނުދާ ޢަމަލުތައް ގިނަވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ މިފަދަ ކޯފާތަކާ ޢަޒާބު ފޮނުވި ވާހަކަ ކީރިތި ޤުރުއާނުގަ އެބަ އަންގަވާފަ އިނގޭތޯ. އެފަދަ ކަންތައްތަކީ އަޅުގަނޑުމެން ހަމައެކަނި މި އެންމެ ވަގުތެއްގަ ނޫން. އަބަދުވެސް އަޅުގަނޑުމެން ހަނދުމަ ކޮށްގެން ހަނދާން ބަހައްޓައިގެން އެއިން ޢިބްރަތް ޙާޞިލު ކޮށްގެން އެއާ މެދު ވިސްނަން ޖެހޭ ކަންތައްތައް. ޖަމީލް ތި ވިދާޅުވަނީ އަޅުގަނޑުމެން އެއިން ޢިބްރަތެއް ލިބިގަތުމަކީ ޙަޤީޤަތުގަ އެ ފަރާތްތަކުން މިދެންނެވީ ނަބީންނާ ރަސޫލުން އަޅުގަނޑުމެންނަށް އަންގަވާ އެންގެވުންތަކަށް އަޅުގަނޑުމެން އެންމެ ފުރިހަމަ ގޮތުގަ އިޖާބަ ދީގެން ދުނިޔޭގެ ދުވަސްތައް ހޭދަކުރުން. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އޮތްތާ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން އެނގޭތަ؟ ތިމަން ﷲ ކަލޭމެންނަށް މި އަންގަވާފަވާ ގޮތަށް ޚިލާފް ވެއްޖިއްޔާ، ތިމަން ﷲގެ ކުޅަދުންވަންތަކަން ކަލޭމެންގެ މައްޗަށް ގަދަފަދަވެގެން ވޭ. ހުރިހާ ވަގުތަކުވެސް ތިމަން ﷲ މިފަދަ ކަންތައްތައް މެދުވެރި ކުރުމަށް ތިމަން ﷲ ކުޅަދުންވަންތޭ. ތިމަން ﷲ ކަމަށް ގެންދަވާނީ މިވެނި ވަގުތެކޭ ވަޙީ ކުރައްވާފަކާ ނޫނޭ. ތިމަން ﷲ ކަމަކަށް އިރާދަ ކުރައްވާފިއްޔާ ކުން ފަޔަކޫން. އެކަން އޮންނަނީ إنما أمره إذا أراد شيئا أن يقول له كن فيكون. އެހެންވީމަ އަޅުގަނޑުމެން މިފަދަ ވާހަކަތަކުން އަޅުގަނޑުމެން ޢިބްރަތެއް ލިބިގަނެގެން އަޅުގަނޑުމެންގެ ޙަޔާތް ހޭދަކުރަމުން ދާންޖެހެނީ. އެހެންނޫންތޯ؟ ދެން އެއަށްފަހުގަ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ދަންނަވާލަންތޯ؟ މިހާރު ނޫޙުގެފާނު ވާހަކަ އެއީ ޢިލްމީ ގޮތުންނާ އަދި ތާރީޚީ ގޮތުން ވެސް ވަރަށް ގިނައިން އަޑު އިވިފަ ހުންނަ ވާހަކަ. ދެން އޭގަ މިހާރު ދީނީ ނަޒަރަކުން ބައްލަވާއިރު، އޭގެ އެއާ ބެހޭ ގޮތުން އިވިފަ ހުންނަ ވާހަކަތައް އެބަހުރޭ. ދެން ދޫނި ސޫފާ ސޫފީގެ އެ ޖޯޑު ހަމަކޮށް ނަވަ ނާކޮޅަށް އެރުވި ވާހަކަޔާ. ދެން އަދި މި އެ ދުވަސްވަރު ދެންމެ ތި ވިދާޅުވިހެން އެ ގައުމުގެ މީހުން އެކަލޭގެފާނާ އަދި އެކަލޭގެފާނަށް ތަބާވެގެން ތިބި ބަޔަކާ ދުޝްމަނުވުމުގެ ސަބަބުން ނާކޮޅަށްވެސް ވަރަށް ބޮޑެތި އިހާނަތްތެރި ގޮތްތަކެއް ހަދާ. ދެން މިކަހަލަ ކަންކަމަކީ މި ދެންނެވި ގަޟާ ޙާޖަތް ކުރާ އެއްޗެއްގެ ގޮތުގަ އެ ބޭނުން ކުރި ކަމަށް ވެސް އަޑު އިވެފަ އޮވޭ. ދެން އެއީ އެއްވެސް ސާބިތުވާ ކަހަލަ ވާހަކައެއްތޯ؟ މިހާރު ކީރިތި ޤުރުއާނުގަ ދެންމެ ތި ވިދާޅުވި ތަންކޮޅު ކީރިތި ޤުރުއާނު އާޔަތެއްގަ މި އޮންނަނީ އިނގޭތޯ؟ حتى إذا جاء أمرنا وفار التنور قلنا احمل فيها من كل زوجين اثنين وأهلك إلا من سبق عليه القول ومن آمن وما آمن معه إلا قليل. އިނގޭތޯ؟ ކޮންމެ ޖަނަވާރަކުން ވެސް ދެވައްތަރު ދޭތި. އޭގެ މާނައަކީ އަންހެން އެއްޗަކާ ފިރިހެން އެއްޗެއް ޖޯޑެއް. މި އެ ނާކޮޅަށް އެރުވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫޙުގެފާނަށް އެންގެވި ކަމަށް މި އާޔަތުގަ އަންގަވާފަ މިވަނީ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރުން ދެންމެ ތި ވިދާޅުވި ޤަޟާ ޙާޖާ ކުރުމުގެ ކަންތައްތަކާ މިކަހަލަ ކަންތައްތަކުގެ ވާހަކައެއް ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައެއް ނެތް. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނު އަންގަވާފަ މިވަނީ ﷲގެ އަމުރުފުޅަށް ނޫޙުގެފާނަށް ކޮންމެ ޖަނަވާރަކުން ވެސް ކޮންމެ ވައްތަރަކުން ޖޯޑެއް އެ ނާކޮޅަށް އެރުވުމަށް އެންގެވި ވާހަކަ ކީރިތި ޤުރުއާނުގަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ. އަދި ހަމައެއާއެކު އެކަލޭގެފާނަށް އެ މީހުން މަލާމާތްކޮށް ފުރައްސާރަ ކުރި ކަމަށް އެނގެން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ އެބައިން އެހެންނޫންތޯ؟ إن تسخروا منا فإنا نسخر منكم كما تسخرون. އެހެން. ދެން އަޒީގެ ކުރިން އިޝާރާތް ކުރެއްވި ނޫޙުގެފާނުގެ ދަރިކަލުންނަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އޭނަޔަށް ހަގީގަތުގަ މިދެންނެވި އަޅުގަނޑުމެންނަށް ޢަޒާބެއް އަންނައިރު އަޅުގަނޑުމެން ކިތަންމެ ލޯބިވާ މީހަކަށް ވިޔަސް، އެ މީހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޣުފިރަތް ދެއްވާފަ މީހެއް ކަމުގަ ވާނަމަ، ސަލާމަތެއް ކޮށް ނުދެވޭނެ. އެ ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން އެ ކަންތައްތައް ބޭނުންކަމުގަ ވީ ނަމަވެސް. އަދި ތީގެ އިތުރުން މިހާރު ޢާއްމު އުޞޫލަކީ، އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޒާބެއް ތަނަކަށް އަންނައިރު، އެތަނެއްގަ ތިބޭ ރަނގަޅު މީހުންނާ ނުބައި މީހުން ހަލާކުވެގެން ދަނީ. ބައެއް ފަހަރަށް އެއީ އަޅުގަނޑުމެންގެ ތެރެއިން ރަނގަޅަށް ތިބޭ މީހުން ނުބައިކޮށް އުޅޭ މީހުންނަށް މަނާ ނުކުރާތީ ކަމުގަ ވެސް ވުން އެކަށީގެންވޭ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޒާބެއް އަންނައިރު، އެތަނަކުން ހަމަ ހުރިހާ އެންމެން ހަލާކުވެގެން ވެސް ގޮއްސަ އެބަ ހުރޭ. އެހެންނޫންތޯ؟ މާނައަކީ އަޅުގަނޑުމެން ހެޔޮކަންތައްތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް ނަހީ ނުކުރާތީ، އެއީ އެކަމުގެ ޤާބިލިއްޔަތު މީހުން އެކަންތައް ނުކުރާތީ، އެކަމުގެ ޢަޒާބެއް ގޮތުންނޭ އެ އެންމެން އޭގަ ޝާމިލުވަނީ. ޝާމިލުވަނީ. އޭގަ އެއަށް އިޝާރާތް ކުރައްވާ އެ އޮންނަނީ ނޫންތޯ، ބަނޫ އިސްރާއީލް ބާގާގެ މީހުންނާ ބެހޭ ގޮތުން، لعن الذين كفروا من بني إسرائيل على لسان داود وعيسى ابن مريم ذلك بما عصوا وكانوا يعتدون كانوا لا يتناهون عن منكر فعلوه لبئس ما كانوا. އަލީ، އަދި ތިތަންކޮޅުގަ މި އަޅުގަނޑަސް ކުޑަ އެއްޗެއް ދަންނަވާލަން ހިތްވޭ އެބަ. އެއީ މިހާރު މި ޢަޒާބު އެ އަންނަ އިރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ އެ ޢާއްމުވެގެންކަން މި އަންނަނީ. އެތަނުގަ ރަނގަޅު ޞާލިޙު މީހުން ތިއްބަސް އަދި ނުބައި މީހުން ތިއްބަސް އެ ޢަޒާބު އެމީހުންގެ ތެރެއަށް އެބަ އާދޭ. އެހެންނޫންތޯ؟ އެހެންވެގެންތާ މި އެ ގައުމެއްގަ ރަސޫލު ބޭކަލަކު ހުންނަވާ ކަމުގަ ވަނީ ނަމަ، ހުންނެވި ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ވަޙީ ކުރައްވާ ނުވަތަ އަންގަވާ އެ ރަސޫލު ބޭކަލަކަށް މުއުމިނުން ކޮޅާ އެކުގަ ނިކުމެގެން ދިޔުމަށް. ހަމަ އެގޮތަށް ނޫޙުގެފާނުއަށް ވެސް މިއޮތީ އަންގަވާފަ. އެހެންނޫންތޯ؟ ހުރިހާ މުއުމިނުން މި ނަވަށް އަރާ ސަވާރުވުމަށް. އަދި މި ދޫނި ސޫފާ ސޫފާ އެއްޗި މި ތަކެތި ވެސް ނަވުގަ ސަލާމަތްކަމާއެކު ރައްކާތެރިވުމަށް. އެހެންވީމަ މީގެން އެބަ އެނގޭ މި ރަސޫލު ބޭކަލުން ނެތް، ނަބިއްޔަކު ނެތި ކަމަށް ވަންޏާމު މި ޢަޒާބު މި އަންނަނީ ޢާއްމުވެގެން ދެބައި މީހުން. އެހެން ނޫންތޯ؟ ހަމަ ލޫޠުގެފާނު ވެސް ހަމަ ލޫޠުގެފާނު ގައުމުގެ ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނު އަންގާފަ އެބައޮތް ދެއްތޯ؟ ލޫޠުގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވިތާ މުއުމިނު އެކަލޭގެފާނަށް އީމާންވި މީހުން ކޮޅާއިގެން އެ ގައުމު ރަށުން ބޭރުވާން ދެއްތޯ؟ ދެން އެކަލޭގެފާނު ބޭރުވަޑައިގެންނެވިތާ ދެން އެ ގައުމަށް ކޯފާ އައީ. އެ ހިލައިގެ އަދި ވާރޭ ވެހުނު ކަމުގަ ވިޔަސް. އެހެންވީމަ ޢަލީ ޝަރީފް ދެންމެ ވިދާޅުވި ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ގައުމަކަށް އެއްވެސް ކޯފާއެއް ނުފޮނުއްވާ އެ ގައުމެއްގެ ނަބީ ބޭކަލަކު ނޫނީ ރަސޫލް ބޭކަލަކު ހުންނަވަނިކޮށް. އެ ބޭކަލަކު އެތަނުން ނުކުމެ ވަޑައިގެންނެވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަނަށް ކޯފާ ނޫނީ ޢަޒާބު ފޮނުއްވާފަ މިވަނީ. ތިޔާ އެކުގަ މި ޢަލީގެ ވާހަކައިން ވެސް އަދި އަޅުގަނޑު ވެސް ހަމަ ދަންނަވަން މިއުޅުނީ އެއީ އެފަދަ ބޭކަލަކު ނެތްހާ ހިނދެއްގަ ނުވަތަ އެއަށް ފަހު ނަބީ ބޭކަލުންނަށް ފަހު ތަންތަނަށް އައިއްސާ ހުންނަ ކޯފާތައް ނުވަތަ ތަންތަނަށް އައިއްސާ ހުންނަ ޢަޛާބުތައް އައިއްސާ ހުރީ ހަމަ އެ ރަނގަޅު މީހުންނާ ނުބައި މީހުންގެ ވެސް. އާދެ، ނޫޙުގެފާނުގެ ޙަޔާތްޕުޅު އަޅުގަނޑުމެން ބަލާލާއިރު އެކަލޭގެފާނު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުކަން ޙަވާލު ކުރެއްވުމަށްފަހު، އެކަލޭގެފާނު ގައުމުގެ މީހުންނަށް ދީން އުނގަންނައިދިނުމަށްޓަކައި ނުވަތަ ދީނަށް ގޮވާލެއްވުމަތީ 950 އަހަރު ހުންނެވި. އެކަލޭގެފާނު 950 އަހަރު ދީނަށް ގޮވާލެއްވިއިރު، އެކަލޭގެފާނަށް އީމާންވީ ވަރަށް މަދު ބައެއް. ރިވާޔަތްތަކުގަ ވާގޮތުން 80 މީހުން، އަނެއްބައި ރިވާޔަތްތަކުގަ ވާގޮތުން 72 މީހުން، އަނެއް ރިވާޔަތްތަކުގަ ވާގޮތުން 20 މީހުން. އަދި މިއީ އެކަލޭގެފާނަށް އީމާންވި މީސްތަކުންނަކީ. މި 950 އަހަރު އެކަލޭގެފާނު ދީނަށް ގޮވާލުމަތީ ހުންނެވިއިރު އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންގެ ފަރާތުން އެކަލޭގެފާނަށް ދުއްތުރާ ކުރުމާ، މަލާމާތް ކުރުމާ، ފުރައްސާރަ ކުރުމާ، މިކަންތައްތައް އެކަލޭގެފާނަށް ދިމާވި. އެންމެ ފަހުން އެކަލޭގެފާނު އެމީހުންނާ މާޔޫސްވެވަޑައިގެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރައްވަނީ ގައުމުގެ މީސްތަކުން ހަލާކު ކުރެއްވުމަށް. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އަންގަވަނީ ނާކޮޅެއް ބެންނެވުމަށް. އެކަލޭގެފާނު ނާކޮޅު ބެންނެވުމުގެ މަސައްކަތް ފެއްޓުމާއެކު އެކަމާ ވެސް އެމީހުން މަލާމާތްކުރި. އެމީހުން ބުނަނީ ކަލޭގެފާނު މިހާރު ދީނަށް ގޮވާލެއްވުން ހުއްޓާލެއްވީތޯއޭ؟ އަދި އެއަށްފަހުގަ ކަލޭގެފާނު މި ވަޑާންކުރުމަށް މަސައްކަތް ކުރެއްވީތޯއޭ؟ އަނެއްކާ ކަލޭގެފާނު ތި ބަންނަވާ ނާކޮޅު ދުއްވާނީ ކޮންތާކުތޯއޭ؟ ކާރީގެ ކަނޑެއްވެސް އެއްޗެއް އޮތީކީ ނޫނިއްޔޭ. މިފަދަ ގޮތަކަށް އެކަލޭގެފާނަށް އެމީހުން ރައްދުދެމުން ދިޔައީ. ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުން ނޫޙުގެފާނަށް ނުކިޔަމަންތެރިވެ، ބުދަށް އަޅުކަންކޮށް، ﷲ އަށް އުރެދިގަތުމުގެ ސަބަބުން އަދި އެމީހުން ﷲ އަށް ނުކިޔަމަންތެރިވުމުގަ ހައްދުފަހަނަޅާ ދިޔުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫޙުގެފާނުގެ ދުޢާފުޅު އިޖާބަ ކުރައްވާ އެމީހުންނަށް ޢަޒާބު ފޮނުއްވި. އެމީހުންނަށް ޠޫފާނުގެ ޢަޒާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި. ބުނެވޭ ގޮތުގަ ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންނަކީ ބުދަށް އެންމެ ފުރަތަމަ އަޅުކަން ކުރި މީހުން ކަމަށް ވަނީ. އިބްނު ކަސީރު ލިޔުއްވާފަވޭ، ޢަބްދުﷲ އިބްނު ޢައްބާސް ވިދާޅުވި ކަމަށް، ދުނިޔޭގަ މި ބިންމަތީގަ އެންމެ ފުރަތަމަ ބުދަށް އަޅުކަން ކުރަމުން ދިޔަ ބަޔަކީ ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުން ކަމަށް. އަދި ނޫޙުގެފާނަކީ ދީނަށް ގޮވާލެއްވުމުގަ ވަރަށް ދިގު މުއްދަތެއް ވަންދެން، ވަރަށް ޒަމާން ވަންދެން ދީނަށް ގޮވާލެއްވުމަށް މަސައްކަތްޕުޅު ކުރައްވަމުން އެކަލޭގެފާނު ގެންދެވި. ގާތްގަނޑަކަށް 950 އަހަރު އެކަލޭގެފާނު ޤައުމުގެ މީހުންގެ ތެރޭގަ އެމީހުންނަށް ތެދުމަގު ދެއްކެވުމަށް އެދި މަސައްކަތް ކުރައްވަމުން ގެންދެވި. އެހެންނަމަވެސް، އޭގެ ތެރެއިން އީމާންވީ ވަރަށް މަދު ބައެއް. ނޫޙުގެފާނުގެ ބަސްފުޅު އެމީހުން ގަބޫލެއް ނުކުރޭ، އެމީހުން އީމާން ނުވޭ، އަދި އެމީހުން ނޫޙުގެފާނަށް މަލާމާތްކޮށް ފުރައްސާރަ ކުރަމުން ދިޔަ. އެންމެ ފަހުން ނޫޙުގެފާނުގެ ކެތްތެރިކަން ކޮޅުންލާ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަރިހުން އެމީހުންނަށް ޢަޒާބު ފޮނުވުމަށް އެދި ދުޢާ ދެންނެވި. އަދި އެ ދުޢާގަ އެކަލޭގެފާނު ވިދާޅުވީ، އެއްވެސް ކާފަރަކު މި ބިންމަތީގަ ނުހުންނަ ގޮތަށް މުޅި ހުރިހާ ކާފަރުން ހަލާކު ކުރައްވާނދޭ. ދެން ﷲ އެކަލޭގެފާނުގެ ދުޢާފުޅު އިޖާބަ ކުރެއްވި. އަދި ﷲގެ އަމުރުފުޅަށް ނޫޙުގެފާނު ނަވެއް ބަންނަވާ އެ ނަވަށް ދިރޭ ކޮންމެ ވައްތަރަކުން ޖޯޑެއް ލެއްވި ﷲގެ އަމުރުފުޅަށް. ދެން އެއަށްފަހު ޠޫފާން އައީ. ޠޫފާނުގެ ސަބަބުން ހުރިހާ ކާފަރުން މަރުވެގެން ދިޔަ. އަދި މި ކާފަރުންގެ ތެރޭގަ ނޫޙުގެފާނުގެ ދަރިކަލުން ޔާމްއާ އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ވެސް ހިމެނޭ. އަދި މީ އަޅުގަނޑުމެންނަށް ވަރަށް ޢިބްރަތްތެރި ޙާދިސާއެއް. މިހާރު ނޫޙުގެފާނު ދަރިކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޙައްދީ ކުރި. އޭނަ ބުނަނީ ތިމަންނަ ފަރުބަދައިގެ މައްޗަށް އަރާ މި ޠޫފާނުން ސަލާމަތްވާނަމޭ. قال سآوي إلى جبل يعصمني من الماء. އެހިނދުގަ އޭނަގެ އެ ވާހަކައިގެ ޖަވާބުގަ ނޫޙުގެފާނު ވިދާޅުވަނީ، لا عاصم اليوم من أمر الله. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އަތުވެއްޖެ ކަމުގަ ވާނަމަ، ސަލާމަތްވާނެ އެކަކުވެސް ނެތޭ. އާދެ، އެހިނދު އޭނަ ޣަރަޤުވެގެން ދިޔައީ. އަދި މީ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، އަޅުގަނޑުމެންގެ މައިންބަފައިން އަދި އެނޫންވެސް އަޅުގަނޑުމެން ކަންކަމާ ހަވާލުވެ ތިބޭ މީހުން ކުރާ އަމުރުތަކަށް އެ ކިޔަމަންވާން ޖެހޭނެކަން، އެކަން އެ މީހުން އެ އަމުރުތައް އެ ކުރަނީ ނުވަތަ އެ މައިންބަފައިން އަޅުގަނޑުމެންނަށް ނަސޭހަތް ދެނީ އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ކަމަށް. ދެން މޫސާ، އަޅުގަނޑުމެންނަށް މިތާގަ ފާހަގަކޮށްލަން ޖެހޭ އެހެން ކަމެއް ވެސް އެބަ. އަޅުގަނޑުމެންގެ މި ވާހަކަތަކުގެ ތެރެއަށް ވިސްނާ ބަލާލާއިރުގަ ނޫޙުގެފާނުގެ ޠޫފާނަކީ އަޅުގަނޑުމެންނަށް އޭގަ ވަރަށް ގިނަގުނަ ޢިބްރަތްތައް ވެސް އެކުލެވޭ ހާދިސާއެއް. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާ ވަކިވަނީ. އިރާދަކުރެއްވިއްޔާ އަދިވެސް މިފަދަ އެހެން ފުރުޞަތަކަށް އެދެމުން، އަދި މި ޕްރޮގްރާމްގެ ސަބަބުން އެހުންތެރިންނަށް ފައިދާހުރި މަޢުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ ހިތްހަމަޖެހުން ވެސް ލިބިގަންނަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ ޚާލިދު އިބްރާހީމް، އުފެއްދީ އަޅުގަނޑު ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.